ពីបជូនហើយថាអរិទ្ធផូលូនេះពីប្រកួតចាញ់ទាំងពីរហើយអ្នកបណ្ដាថៃកូឡាបដាមនេះពីប្រកួតក៏ចាញ់ទាំងពីរដូចគ្នាតែគេចាញ់តែបន្ទូទេបាទគេចាញ់បន្ទូទេអរិទ្ធផូលូចាញ់ណុកច្រើនមែនទែនបាទបាទឥឡូវស៊ីណារ៉ាពីដឹកនាំការប្រកួតនៅក្នុងសង្វៀនរបស់យើងបានទទួលការបឋមផ្នែកមុខពីគ្រឿងយន្តកសិកម្មគូបូតាហើយយើងតាមដានមើលសិន បាទជ្រះក៏មិនអីចាញ់ក៏មិនអីបាទបរិយាកាសគេត្រូវឲ្យអស់ពីលទ្ធភាពសមត្ថភាពឲ្យនៃការប្រកួតអត់មានគុំលុំលុំបើយកលុយទូទូបើយន់មិនខើតគុំកើតទេបាទកូឡាបដាំលើកជើងធាបាទសាសាយកនេះបាទសោជួយបាទដាល់ជួយចលោគ្នាអញ្ញាកណ្ដាលចង្អុលមុខឡើយអញ្ញាកណ្ដាលបំពេញដល់លើឲ្យពីរនេះបាទ ស្រាជើញមិនផឹកចង់ផឹកស្រាពីនៅឬយ៉ាងម៉េចតទៀតវ៉ាត់ជើងមួយសិនរិទ្ធពូលូសូមឲ្យបានតាមប្រកួតក៏អស់ចិត្តដែរវើយបើប្រៀបវៃកម្ដៅសាច់ដុំនេះល្អណាស់រិទ្ធពូលូអានេះគេហៅថាល្អក្នុងចំណោមអ្នកមិនទាន់ល្អ បាទចារិទ្ធពូលូទាំងនេះឡាក់ចុងហើយបាទបីប្រកួតពីរប្រកួតទៅទាំងពីរបាទរិទ្ធពូលូឬមិនទៅវិញបាទរិទ្ធពូលូនេះគឺថាជាអ្នកចាញ់គឺនៅតែមានមោទនភាពញយខ្ញុំនៅក្នុងរីរាយបាទខ្ញុំមិនទេតែនិយាយជាប់ចំណាត់ថ្នាក់គេហៅថាកីឡាករដែលមានវិន័យសិលធម៌និងការញញឹមហើយជាអ្នកចាញ់ក៏នៅតែញញឹមមិនដែលគប់គួរទេបាទបាទប៉ុន្តែលើកនេះមកអត់ចត់ទេហើយបាទដឹកទី1នេះនិយាយឲ្យចប់អត់វាយសោះរមោះមកចលោចលោចលោដើម្បីកំណ
Mẹ trái qua nè tránh. Ủa bộ lũ đá sẽ đám môi sân. Bây giờ à. Môi thiết xâm rộng chôl. Vậy sẽ đám rất bộ lũ mặt trăng. Kolabdarm sai krom mặt trăng rồi bỏ rất bộ lũ thiết rồi bỏ thay mà chứng. Lại xin át trong cái này cả hai thao. Vậy mình vay vui. À bà mình vay thiêng cái này ơi. Lại xin át bà ông khả sai nhắn vay đi đấy mà. Mình vay rất liêng mặt ta lâu à. Bà nở riêng từ ní bà nông bình thay ní cứ tha. Bên của mất khó lăng bền tên. Bà lập sạch sạch lên sai krom mà đây. Bà bằng ơ mà lâu. Bà vì xe bà nằm bà nhà bà ông ôn nếu bà giác mình chết chì bà xe chùm ngư krom chiếm đó. Bà ông ôn dương tụng nhà bà đi. Cóp cả lớp cả lốc đọt tức. Bà chan con la là xây ấy nếu cứ tha đẹp đọt tức đọt ấy nếu cứ tha. Cóp bà ơ tư. Cóp bà lai cóp ơ ơ cả bà miệng đọt tức. À xâm liêu bằng bẹn á. Để xây hóa cho tập bà ông để xuống buôn. Bà mình chân cắt. Campuchia chung môi lần thay. Tất tí bì. Rõ thù. បាទទស្សនិកជនជាទីមេត្រីទឹកទី2ដែរសម្រាប់គូខ្សែក្រវ៉ាត់បាទគូទី1ហើយការប្រកួតនេះគឺនៅក្នុងជុំទី3សប្តាហ៍ទី6ជុំផ្ដាច់បាទជុំផ្ដាច់ទី3គឺអ្នកចាញ់ជួបអ្នកចាញ់បាទរិទ្ធពូលូ2ប្រកួតចាញ់ទី2ប្រកួតចាញ់បន្ទូ1ប្រកួតចាញ់បោះបង់ការប្រកួតទឹកទី3 1ប្រកួតមាន6មានតែ2បន្ទូទេហើយក្លាប់ដាំ2ប្រកួតចាញ់ទី2ប្រកួតបាទតែមិនចាញ់សន្លប់ទេគឺចាញ់តែបន្ទូអញ្ចឹងពីបន្ទុដូចគ្នាបន្តែខាងខៀវខាងខៃគេមានតែមអត់សន្លប់បាទថ្ងៃនេះគឺត្រូវការ3បន្ទុតែបើសិនជាខាងណាមួយខាងថៃចាញ់គឺទៅទៀតហើយខាងកម្ពុជាយើងចាញ់ក៏ទៅទៀតដូចគ្នាបាទអញ្ចឹងអ្នកដែលឈ្នះនៅក្នុងការប្រកួតនេះគឺអត់ចាំមើលចាំមើលគូក្រោយហើយនៅជុំទី4បន្តទៀតបាទបាទក្រុមកម្ពុជាទស្សនិកជនរិទ្ធពូលូបាទឯខៀវក៏លាប់ដាំប្រាន26អាញាកដាកលោកឡៅស៊ីណាតជគុំបពូលូជគុំរបស់កលាប់ដាំមកវិញបាទអាញាកដាចាប់បំបាយសិនបាទដោយសារគៀកនឹងខ្សែរិញបាទបើកកាមេរ៉ាមែនថតថយថយឲ្យកលាក់អូយកែងមុខកប៉ាល់របស់ពូលូល្អមែនទេកាច់ពូលូបោកតែម្ដងអូយបាទចូលមកកែងហើយកាច់ពូលូតែម្ដងបាទពូលូបើសិនជាបាទបដូរយុទ្ធសាស្ត្របាទកំឲ្យថៃខាងថៃទាត់ចូលច្រើននឹងសូវអីដែរបើសិនជាគេទាត់ចូលដៃច្រើននេះទៅទៀតឲ្យកែរបស់ពូលូកលាប់ដាំឆ្វេងស្ដាំមួយកែរបស់ពូលូជគុំឆ្វេងរបស់កលាប់ដាំចាប់អោបគ្នាទៀតហើយកាច់ជគុំឆ្វេងរបស់កលាប់ដាំជគុំស្ដាំម្ដងបាទបបាយសាជាថ្មីទៀតបាទទៅទៀតហើយលុកឆ្វេងរបស់ពូលូអ្នកឆ្វេងរបស់កលាប់ដាំកែងបុកកប៉ាល់មួយទៀតអត់ចំទេបាទតែចំមកកែងមុនចំតែកលាប់ដាំនេះថាដូចជាមិនខ្ចីឈឺបាទកលាប់ដាំនេះគឺមិនទៅមិនងាយទេបាទតែស
ำคัญเลยจำเมื่อสันปลายจับปลอดจำน้อยนามุ้ยอาจแต่เมื่อมันเคยยันเออซองเวียนออดได้สลับออดได้สลับมาปลอดสลับดอกมาเพลิดนั่งแบบใกล้ระบบโลมวยเด็ดโอ้ยจังจุกกุ้งช่วยระบบกลับดำมาวิ่งมาเบิ้ลจุกกุ้งโอ้ยตัวเลยตัวตัวจับออดได้มาเบิ้ลปีจงมาอย่างนี้กระดาษก็มันมาไปได้บัวกลางก่อนนั่นช่วยเจ้าหน้าจุกกุ้งช่วยไก่บอลลูนไก่ก็ไก่บอลลูไก่ซองวิ่งตึกย่อมใหญ่ดังตึกที่มวยมันเซอร์ประมาณนี่ตึกที่ปีจับพระดาวมาเอ้ยบ่ามาซึ่งประเชษไอ้กับได้ก็กันแต่กระดาษได้จะกบช่วยไก่บัดบุลูไก่ซองวิ่งเปลี่ยนปีก็หลับน้ำโอ้ยไก่โยบ่าเลี้ยงไก่บุกไก่สองใส่นะสองใส่นะตัวจะกุ้งไก่ระบอบหลับน้ำโอ้ยบ่ามาไก่ก็หลับน้ำจงกระกระมวลกู้มุตตะรักบุลูรื้อก็กลับรักสี่บ่าราวด์ทรีสำหรับการประกวดยังตัวสนามต่อเทียบรัฐโพลูเนี่ยปัตตบองกลาบดำนี่คือเนี่ยนครราชสีมาบาทดาโจลรัฐโพลูแทะจึงช่วยหายกับบาดในเครียจะลุมตอบตุกเครียแทะจึงช่วยยีรบไทยกลาบดำกลาบดำจะโลช่วยทอยนะฮะท่าทอยจะโลจะโลทอยทอยจะโลเตะวิ่งเตะมาแทะจึงช่วยยีรบไทยมือต่อเทียบรถบูรุตังคมล้อนะเรื่องนี้ปัญญาทำมันไอ้สลอมดิฝากก็นับได้ระบาดไทยมัตรองมาได้สนับไอ้กระต๊อบมัตรองเลยบูรุสมชิญธรรมาประคุณมาออกจากแดนบุญเจือช่วยไทยตาโจทีบบุญเจือช่วยรถบูรุบุญเจือช่วยไทยไอ้กระเทียเชิงช่วยตัวเจือช่วยระบาดไทยมาอาจมก็ลับน้ำมันออยรถพลูเอาเกเรบุดังทาตาเอาจะมาจิยาปอรถพลูจังเกวไวดอกไวดอกมุ้ยจูช่วยไทยอัตรเอลินมุ้ยไก่รถพลูจังนักงานรู้ไงโอ้ยบ่าไก่ปาร์มอรถพลูไม่ล้อแมนเทนอาจูเทียนบักพิเซ่เลียนประมาณขบักประมาณเสียบเจียออร์บ่ามุ้ยจูช่วยรถบอลไทยก็ลับน้ำสาวอิสรามรถพลูอัตรยากระดานมวยสนามมัดตรังระบอรถพูลูอาจอบหายก็คู่เชิงกรอบรถพูลูมวยเซนเบอร์สันออกกาเตลือข้างหน้าพลับดำในตะดาโจลอัดเมียนยันขี้เดือดตะปีเนี่ยนี่ปากย้อมก็มันยันไอไอก็เหมือนยันขย้อมได้บารายีโจยีลักพลิจ่าสังลามไปเลยมันยังมาเพิกไปโอกระดาสังอดคืนป้าเตวิ่งดังแต่เจงก็หอมอ้อยอยู่ไหนดิค่ะโอเดียนมุ่ยเชิงช่วยกลับดับมาเรือพลุจังคมดาจนแทะเชิงสนามเรือพลุมุ่ยเชิงตัดเชิงระบาดไทยมาเรือพลุปุ่นไก่อาจุปุ่นไก่สนามระบาดไทยไปต่อเรือดาจนมุ่ยไก่เรือพลุอาจอมมากลับดับรอลงไปสองมาสามสมบูรณ์วินาทีรอไก่ช่วยไทยอาบจุกุ้งช่วยไทยโอ้ยมาไก่เครียดจุกุ้งสนามไทยมาจุกุ้งกระดับได้ปากเครียดจักไก่รอไทยบุญเดือดเรนโพลูอัปปะจะกุ้งไปกระไรบ้ามาใบเจียเปียแยกกระดาลอบมาทำหน่อยคู่โบตาไก่สนามเรนโพลูอัตรเอลิงบ้าบ้าโจลบ้าขบักปีเซเรนโพลูตะดาอาลีไอฮานวานจากนกบ้าสอบระเรียมบ้ามาชาร์ตอะไรกันลุ้นให้ไปเชื่อกสิกรรมทำไมดำไปนากดคู่โบตาพลังปิงกำลังอันนี้ก็ได้คือโลกลังสีนานบาทตักตีบัวน้อยจะแสดงกระชนมาตามดานมาตอดเพื่อจะเบิกขยมบาทไก่สนามระบบฟูลูปัญญากับในสัปดาห์กร้อยสัปดาห์กร้อยยื่นสมระใส่กับวัดมวยสัปดาห์ยื่นมาเทศนากูมันจะเพียบสัปดาห์กร้อยบาทอุจจริตจะมวยลีรุธีบาทปะไทยมันจะเพียบอันตรายชีวิตในสัปดาห์กร้อยในสังเวียนประชาชนจุดเดือดจะแสดงกระชนท่าแต่ปีคู่นี้ดำไปประชอบในช่วงที่ใบประชอบช่วงที่ใบจุดนะบาบอลสามขีดไม่ได้จะล้ำท่าประชอบในการประกวดบุรีประชอบในช่วงที่ใบหนึ่งเชียร์จอดช่วงที่บุญช่วงกลางใส่ระวัดยืมประกวดจับมาจุ่มคือยืมใส่มัดเพียบมาจุ่มมาดองมาจะล้ำมาจุ่มมาเชียร์ใส่แล้วเดือดร้อยไปกงช่วยตัวช่วยระวัดพูลูมาใหญ่จอมประดับกาเปียอยากรับปรับรถพลูบ่าส้มบ่าปูนบ่าตอดหรือก็จะกุ้งไม่เอาบาดปูติดบ่าแล้วมาต่อการประคุณเทียนจะสนิทกันจนตามด่านเทียนบ่าโค
โอ้ช่วยสนามปูลูกขาวสนามมวยเทศจอมเลือกจึงกระบอกกลาบดำมาเลือกระปรองบอกกวาดเจ้าละมองเนี่ยเลือกบอกบ้านบอยไม่ใช่ระบอกปลาเร่บ่าลาโกสมิญปัดไปซาวยิงกระลุนนะกระลุนเลือกแต่ตามมาตามสกรุปมาตามไปกลาบดำมาได้กลาบดำมาเราได้อัดมิญโอ้ยตรวจปีเจิมทุนตัวระบอกกลาบดำกระลุนตัวที่ร้อยช่วยมาได้ระบบพูลูลอนะไก่ระบบกลับดำไปยอดจอมกูได้ดีมาบอกโพเทสนาในกระองเพย์มาประพูลูไอ้ปัจจัยยิงกระบาดเซิงกุมปลาในกระดับใดมาได้พูลูอะไรดีคือใจจะกระดับใดไก่มาไปบนจะตรวจเชิงกราวไม่ได้แล้วเดี๋ยวจะออกเซอร์ใจก็เชิงกราวไปแต่ตามไอ้ตามประมาณกลับนำมาได้ชนะได้เด็กกินสองเวียนนั่นว่าตีช่วยมาได้เตี้ยตัวมาชนะมาได้เตี้ยออดจอมในกระดับนำจับจอบบ่าก็ส้มพยาโรเพียบจูนาโลบ่าจันลี่บ่าประบุญบนน้ำในเป็นหลักสองห้องละโอ้โจจัดนาประดาบายอนความโตรส่งเวียนกู้บุตรานี่คือถ้าความโตรไปตะเบิงได้บ้างโลจันลี่บ่าไอ้ก็จูรูเพียบเตอร์บอบโอนเตอร์นี่เบอร์มาเตอร์นี่ตุกเมียเทียบมาโอ้ยบ่าแกบกระโพดนั่งก่อโจจัดประดาบายอนได้แล้วจับนำต่อเดินจุกงสนามจุกงช่วยระบาดพลูจุกงช่วยเนี่ยจุกงสนามระบาดกลับมารุ่นมารุ่นรับหนึ่งซองเบียนอัญญากระดาบมาไปเก็บจับตักตีบุญนะเจสันเอกชนจับตักตีบุญดึกปราณครอนฮะเจสันเอกชนจิตีเมตรีผู้ลูกก็มันตอนเทเวไอ้กลับดำบานแต่แต่กลับดำนั่นก็มันตอนเทเวไอ้ผู้ลูกไปเดี๋ยวนี้มาสองสายชนะคะแนนได้ประตูได้ประตูมาทางน้าชนะทางนักเมืองสังคมอดมาอดประตูกูพอสะพอนคราวนี้มากูพอสะพอนคราวนี้คือป่าจมวยหนึ่งอาฟานิมัดพอสะพอนบ่าพอสะพอนเก็บปีประกวดมีนปุ่นประตูได้ได้เบอร์เชลียเก็บมีนประเพิ่มประตูสมาฟานิมัดยังไงแต่ฟานิมัดบ่าสุบไปจังก็อัดอาสะกมได้เก็บปีประกวดเชลียตะปีได้มีนประมุ่นประตูจังประกวดกลายได้คือประกวดชมตีใบบ่าประกวดพนักชมตีใบยามาน้องบ่าสามราตีประมุ่นนึงจังสะกมแต่พอสะพอนนั่งเพื่อบ้านรอบ่าแล้วมาเทศนาเรื่องบลูวิงมากระซองเตอร์ซองเมากระดับใดบอกพูลูไม่รอหน้ามาเถอะไอ้กระลับดำปังตะกรอยไอ้กระลับดำตรวจกรมปีรถพูลูบ้ามันกระลับดำตรวจได้คือรถพูลูเนี่ยตรวจไปตอนนี้ลูกชเวนมากระลับดำพูลูต้องตามมาอัดมีน้อยกระลับดำมันดึงเมาได้คือตามสกรุปประแต่กระลับดำนี่คือแม้จะถอยถอยอัดบอกมาวิ่งได้บ่าถอยถอยกระดับใดชื่อไก่เชิญมาต้องยังพูลูต้องประหยัดใหญ่ไหนนอบ่าก็ยอมใหญ่มาชื่อมารอได้กระชังก็พูลูเด้ลูกช่วยมากระลับดำสนามมาได้รับปูลูกขาช่วยมวยเทียนโอ้โหปิ่งจะกุ้งสนามป้าตัวหายป้าญาติกระดาลูกลาซินัดมาไปป้าลาซินัดยัยเติมโอนปีเนี่ยไอ้ประกุดไงอ่ะตึ๊ดก็ประกุดสายโอนลาซินัดลาจัตราประกุดจะมวยไทยสายนั่งอ่ะในซองเวียนมาย้อนซึ่งมวยมาประมวยป้ามาประมวยมาประมวยแล้วมาประไปป้าลาจัตราไอ้ไงตึ๊ดนั่นลาจัตเตรียมน้องป้าเราจะเตรียมปลาจมูกเครื่องไกรใส่กระบะได้เปียกระดาษได้ปลอดเตียนโอ้ยบ่าส่งเวียนไปส่งเวียนมาสัตตาดาราดารากุนขมายประกวดยังเจ้าเสน่ห์ชนปจิปัญจะได้สำหรับกับประกวดระบอกกลางกองการปจิระบาดยืนจับจึงโอ้ยอะไรนี่ก็ไอ้ประกวดมาตอนนี้แสนสปรัมไปตีจ้องกลายมาจึงสนามมวยโจกระจังกอบลูตามห่อจะกุ้งช่วยห่อระบอกกลับน้ำปูรู้ตามตะเวนตรวจช่วยมวยว่ะมาดึงเตยดึงเมาดึงม้อนนี่ว่ะไปไตรกรมเนี่ยกลับน้ำก็ตาถอยตรวจช่วยมาปูรู้จะกุ้งสนามกลับน้ำเพลย์เนี่ยบอกมาจึงสนามเด็บปรองกระเชิงกอปูรู้ไปได้ออดจำโกดาวเด้ตรวจช่วยมาปูรู้ตามมาตรวจช่วยซองวิ่งบอกไก่จุกงไก่บ่กลับดำโอ้จุกงช่วยกลับดำอัญญากระดาบมาไปสินจับตะก้อยมาเตื้อซอสแบบพรำประมวยเวนตีเดินจับตะตีพรำตะไห้พรำตะมาจับตะไห้ที่ไงนี่รถพูลูไว้บ้านพรำตะจะเบื่อเลยตะพอลเลือกได้กลับดำหรือก็รถพูลู
ម្ចាស់ឧបត្ថម្ភរបស់យើងគឺគូបូតាជាមានត្រាក់ទ័រគូបូតា L58 ជាត្រាក់ទ័រដែលមានកម្លាំងខ្លាំងប្រាធុនសន្សំសំចៃមិនថាការងាររៀបចំដីស្រែចម្ការការងារដាំដុះការងារប្រមូលផលត្រាក់ទ័រគូបូតា L58 អាចភ្ជាប់ជាមួយឧបករណ៍បំពាក់បានច្រើនប្រភេទពិសេសបំផុតត្រាក់ទ័រគូបូតា L50 ដំណាក់កាលពេញមួយឆ្នាំព័ត៌មានលម្អិតសូមចូលទៅកាន់ Facebook របស់គូបូតាកម្ពុជាក្លឹបលោកអ្នកនឹងបានដឹងព័ត៌មានមុនគេបងអស់អះបោះហើយ